మన ఊరి వాళ్ళకి తెలియకుండానే ప్రేమించుకునేది, తిట్టుకునేది, అబ్బో విపరీతమైన వీడియోలు తీశారు బాబాయ్. చూడు, నువ్వు ఏం చేయాలంటే వెంటనే ఈ సీన్లకి నువ్వు డైలాగ్స్ రాయాలి. నాలో ఉన్న క్రియేటివిటీని మేల్కొల్పుతాను. అది కారం బొరుగులు, గోధుమ సపోటా హల్వా. నువ్వు అల్లం అయితే నేను బెల్లాన్ని. మధు, నువ్వు జీలకర్ర అయితే నేను మెంతులవుతా. బాబాయ్ నాకు వాంతులేనట్టునే. అబ్బోబాయ్. బాబాయ్ హోటల్ సోమవారం నుండి గురువారం వరకు ఉదయం 11:30 తిరిగి రాత్రి 8 గంటలకు చూస్తూ ఉండండి మీ ఈటీవీ అభిరుచి ఛానల్లో.